呀呀！各位聽眾，歡迎來收聽我變你福建的節目。這禮拜呢，我人啊歡迎我人攞嚟樓卡對來，共阮拍卡，這就是特地來讓啊，特地講講本地人個故事的，特地砂拉越的來讓歡迎對來。哎呦，蝦米件出一邊一把刀，都人就是啦。大家好，我厝隔壁做修理，你人做厝，嗯，修理。哦，來啷來啷厝隔壁來啷去啊！然後，閣有另外一個就是我人共我較晚的白露露。 Hello，我是白露露。白露露，頂到頂到，你是毋是頂到是毋是講你講咩啊？你再往是講咩啊？頂到？講囡仔 game 咯。啊，囡仔 game 對，你是毋是頂到？你是欲出去咧看你咧去看你嘅看做出去啊？喙齒對，我去做喙齒，講到一半，共阿祖煞白白講嘛。嗯，對，歡迎你轉來啦嚇。 OK。誒，頂一禮拜啊，這特別寶加加達布魯共人講的這個加伯伯的故事。加伯伯啊！加伯伯被問出來。加喺大大坑去。加喺大大坑，加喺大大坑去啊！你 K 咧，你 KTM 嘅，你去前面看這個啊？欸欸欸欸，大大坑去了，咱閣再填填填倒轉。哦，咪只濟尖咯。呀，真正濟，真正濟，填了予伊抹去咯。填未抹你按怎用啊？抹了嘛，閣再變細細工。我想聽啊，抹到對，抹到對按怎用啊？嚇，冚 zip 起來哦。袂抹甲無啦，抹了閣有剩淡薄較，閣有一細細空的。欸，你不要把刀下咧 Velcro 咧夾個那個。伊個空可以 contract 咧，OK，expand expand contract 咧。欸，講緊話。哦。按怎講 contract 按怎講？阿咩阿咩 contract。意思。啊，佢細佢佢經細經經大。經大經細。啊，OK，搞啊，卜卜搞啊，欸，特別我講個卜卜個是，即頂這禮拜做過來告訴伊，咪是講我食彼個啊，驚加麻油真正熱咯。然後，頭仔頂這時這個啊，這個按怎死人面攏可能無人 sign up for 這 show recording 啊，毋知咩事。我是是 website 歹曉攏袂 access 了。嗯，特別我在講這個檳城福建的website 當今暫時是歹啦。人啊，這攏各位聽眾收掉，收聽著咧現場，攏去檳城福建度，敢會 check 看看有啊，好嘅是共我講者。然後當今是會曉聽人，較濟是關係來到正人較曉聽啦。所以，對彼個彼個特別別個無關係聽人是著自己顧自己啊。然後是當我欲講啊，頂次是去 forum 啊，這個來講，你講啥物？彼個 beer 啊，啥物？你講欲講，你告訴物？食冷嘅，你講欲食冷嘅，個頭食熱。啊？欸？嗯，欸？欸咩講啊？嗯，涼的咯。啊，涼涼，一涼啊，冷的咯。啊，你食冷哈，食咩物件冷？嗯，我本無咩會知喎。我你頂住你講嘅時候咩物件啊？冷，我毋知啊。食 beer 冷哦，你 beer？ beer？ beer 人講冷嘛？beer 毋是冷嘅。啊？beer 是冷咩？beer 是冷嘅，yes，是咯。你講 XO 是做啊？XO 做誒。呀？XO brandy 做啊？我袂知噃。 brandy。了，咱講咱當人係食食食薑嘛是做咯，嚇？啊，薑是做。薑呀。人人做，人做啊？人做啊？是毋是袂放屎？啊是攝攝咗放屎就臭嘅。放定屎，放定屎，放屁個臭，誠臭。有時放爛屎攝咗放爛爛屎咪是臭，咪是做啊？臭呀，是咯。爛爛屎嘛，放出來啊，像個像個彼個雞卵款咯。哈？雞卵清清款啊，不抓出來款。抓出來？對嗎？抓出來嘛，伊毋是一條一條款出來嘛？啊？欸，我想愛問一下哈，啊，有影是有熱有冷的，你看物件？我毋知喎，你有相信的有熱冷？是咯，細細細細到大就聽，去馬來西亞時間就聽人講有熱有冷，來到遮每我無你較食咩物件，我無較食一個有膠管的物件，去馬來西亞 restaurant 大休森的食對來爾。你食啥物物件？講得人會流。等等等等，我想啊，是有香膏？毋是。無啊，特別有膠哦，杜卡。種種有膠。杜卡。杜卡錯。哦哦。耶！哇，死人面啊！個芳爾咯，伊膠滾甲芳芳，咧伊會炒個甜甜酸酸。哎喲，連我阿母都食。欸，伊路係咧皮一塊一塊，你們家食皮？皮係啊是敢若杜聽杜白的，伊杜卡嘛有你用皮嘛？杜卡個淡啊，是啦，一塊一塊杜卡有皮較好食嘛。我知啦，樣了食咩？阿無 feet，按照不要食，我講這是 pork feet。杜卡，杜卡，你較好過咧杜大啦，嗬？欸，杜卡好食，按照無食伊伊伊伊無彼个講生的肉，伊有淡薄彼个上較 tender 的彼个物件嘛，呀。筋。筋呀，筋啊，筋的物件。袂使講小姐阿無話啦。上過一個講，卡上個筋啊，看嘛啥食彼个啊鳳鳳爪，可能學。鳳爪是雞卡。對對對，你係你係你食熱，你本是熱啦，嗬嚇，有驚。你炒咧炒嘛是熱啊？是咯，個熱熱，但就是熱嘛。個熱熱個熱熱放晒是每熱熱行行咧。炒是熱咩？炒我毋知哦，炒特別人講條藤是薄咧，浸咧學炒佢好呀。物件，啥物物件浸？就係你條藤啊，手條藤是啊，就係你條藤啊，條燒啊。我未曉。啊，我大擺細細時陣放苦嘅。苦嘟。有啊有啊，我放過嘅。啊，嚟啷，我放過嘅。這個我未曉的，這是老。老後面老人係啊，哎呀，四百六十對去。你講到老老就係十對去東西。 Skype 實實嘅。因為 beer 是冷嘅，beer 是食冷嘅，咱個我較會知做愛無冷，我不會知，冷我就是會知巴黎爾。巴黎，巴黎叫咩？E B E B E B 下對，一罐 E B 啦。Hello， Hello，啊，接到你，接到你，伊這啊，這個就是講，欸，我聽到 echo，有啊有 echo 係咪？有啊，有哦，有哦。我用 D-Link，我有 adapter 應該是無 echo 喎。 Hello，Hello，Hello，有啊，有啊，你嘛聽到我？你聽到？這個我聽到你啊，我聽到你聲無 echo 啊。有咯，Hello，哪個看線？OK OK，我看去，啊，看去，啊，佢考過。哎呀，別別學咯，就樣，學咯就受 echo。是人 Skype 別學咯，學咯受 echo。敢若敢若阿珍呢？你講你講啊，等我看佢接咩通過啊？你講要做，你你敢若知做物件啥物，你毋知講冷嘅物件啥物？Hello，啊好啦，好啦好啦，啊淡薄加減呢，特別較無咧無咧，淡仔咧查針數咯。係嘛？按怎無去？嚟啷咧有佇無？有啦。無來人講伊毋知做嘅物件，無伊知做嘅物件，啥物特別毋知冷嘅物件。咱欲解者冷嘅物件啥物？冷嘅物件嘛是，淡仔講 E B E B 咯。啊，E B。滾 E B 食冬瓜條。啊哈。冬瓜條滾 E B，食巴黎冰啊。冬瓜條是冬瓜啦。啊。冬瓜你毋知冬瓜啊？誒，嗯，知知知。啊，冬瓜條一條一條的啊，那有糖的啊。啊！你怎麼你講咩？檸茶啊，檸茶哈，檸茶檸茶只有。我叫涼茶無？係啦，我是檳城人嘛，你砂拉越人嘛？砂拉越講涼茶。涼，你講涼。涼個菊花茶嘛。菊花菊花哈。菊花茶真好啉哦。我叫菊花。啊，菊花。檳城人叫菊。成個酒咧。個冰糖是啊？啊，冰糖對。哎，又轉去了。嗰隻對，你唔使講到做面嘅，講到做面嘅就對啊，個冰糖咯，冰糖是咯。嗯，一個即係咧啊啊，你就係你京都念慈嘟穿嘟琵琶嘟咯。啊，彼個嘛是食較瘦的咩？啊，食較瘦，食檸檬的嘛。啊，就頂頂住我轉去檳城的時，我慘了啦，我真係是直直斷的。你毋知你就講到做物件就對啊。是啦，我太熱了啦，熱到會爽。是熱，但係食小隻拄卡啦，係食小隻驚。錯，錯，我個啉個了也疼哦。沒怪啦，你尻喙，你放放屁咧臭。啊，食食了彼個拄卡無了哦，我閣直直尻尻甲伊彼個烏烏的，水閣直直啉啉啉啉個了的。錯錯好了哦。了閣加黃，閣加燒糊咧，燒糊燒糊閣燒係咪烘鴨糊啊？無啊，tilapia 薄薄的。哦哦哦，tilapia 毋知叫咩本啊？龍龍利啦，龍利。欸，我 website 對來嚇，本來福建，等下啥好未？online 欸，online 去對啊，這本來福建未落過。我呀，線呀，啊，anyway，欸，你若會知彼個扁扁的哦，圓圓扁扁了淡薄。阿咪薄薄阿崩。薄薄阿崩。阿咪叫扁扁扁扁。會舊舊的啊。扁扁薄薄啦。扁扁薄薄啊？嗯。扁扁佮薄薄相個意思。扁扁薄薄買咧，彼個糊咯，龍。烘鴨糊啦，喲，你講烘鴨糊喲。No no no no，烘鴨糊毋是薄薄的，扁扁的，龍利龍利糊，龍利啊。袂是，我袂是叫，我袂是講糊，我講咱細細時間食彼個，食涼的啊，食涼的。啊，食涼食涼的，伊伊扁扁的，圓圓薄薄啊。薄薄的。啥物啥物物件咧？伊是果子咧，還是糊咧，還是雞啦？啥物？雞啦。伊伊是啥物？是驚食彼水啊？哦，是毋是？啥物物件？湯紅毛湯咧哦。袂是袂是紅毛湯。哦哦，我知是水糜的喲，brown 色的，巧克力色的是藍領色的喲。對對對對對。山楂山楂山楂。山楂對，山楂嘛是食涼咯。啥物物件？山楂你知影山楂，伊是水，毋知是水水糜的，欸，無毋是水糜，是糜來啊。欸，這款一粒一粒，你是毋是 Christian？我 half Christian。嚇，OK。頂當時我當當當我頂我是係咩嘛？我是天主教的嘛，Catholic 嘅天主教的嘛。那時我細漢的時候無肯食嘛，對不對？你特別 receive communion 那個肯食嘛，所以我人是夾你山楂來食。你知咪講係咩啊？你冇啊？等陣後來人去笑就係。我去笑。係是啊，你笑緊咧嚇？你是唔是為了做阮這樣子？Oh my god！這個是跟鐵頭。對對。哎呀，好你拖拖住出來食啊嚇！未管笑緊咧。啊！你好笑嘅。我敢若做敢若做戲啊！你。我會看這個啊，頂次彈咱 iPod 的啊，一間啊叫金虎伯啊，伊嘛是 Catholic，我毋知細漢時有佚佗呢。金虎伯若是你聽我人啊，這出的戲的，誒誒，這錄音咧，你共我講看看，你有按怎做？這係你山楂，其實是社會 communion。你講誒啊，John 啊，你講彼個啥物山楂，我閣聽無哦。山楂，你就係講。伊伊寫一一塔呢，成個幾半兩半呢大粒嚇，使唔使兩兩半呢大粒？兩半呢？兩半呢大，伊薄薄成個一個呢，反正一片一片一片細細片呢，誒，伊是伊是，plum 做的。有籽的呀，毋是毋是，伊毋是果子來，伊是成個 process 的的這個來的fruit 來一片一片細細片細細片的哈呢，伊伊白伊伊一個伊我。哦，我 website 有頂節是咧啊，直接捌叫我一個這個加達布魯的，毋是加達布魯立場。伊是伊是是啊，我可能介紹我你看，你你攏毋知知應該知啦，哈！這聽眾 website 聽眾啊，這現場聽眾攏知我講咩哈？等我看看樣唱。攏聽攏聽，按照我看幾人聽，四人聽嘛。嗰日無人哦，無伊講食，人講食。人講啲困。煎的物件，煎的物件熱。講煎的物件熱，要講要講。煎的物件熱，了榴蓮熱。榴蓮熱對啊。欸，講真的物件，我真正想著食愛個 pisang goreng 哦。哎喲，頂住啦，頂你看到我 website 小英哦。你有食著無？我就是看著你的小英我，我是有小愛食了，我介紹我的朋友，我一本朋友，伊攏看著，伊攏講按怎人按怎人食 pisang goreng 又好食，我兩介紹伊來，人講袂當，人講敢若敢若 mango 過來煎，按呢款會當食咩梅？mango mango，人講是彼個啊，薄薄的啫無，是彼個正正。規條的，規條的，是咯是咯。啊，伊毋是圓圓規條，伊切邊切做兩邊啊，按呢黏黏黏黏黏到五六邊，反煎落去一片，按呢喎，古早我人我細漢時愛食按呢款。我哋我見食，我人彼邊 bus stand 位只，到底我麗江，我講麗江毋知人知啊，到底麗江就是彼個啊，頂到 G G 城彼邊出來啊，毋是頂到東金之城邊出來，哈？是毋是坐船落來啊？毋是毋是毋是坐船，到底彼個位，到底淡江仔的位，麗江之星彼邊，欲去去這 Batu Ferringhi teluk Bahang 彼邊啊。 Batu Ferringhi teluk Bahang 邊，OK。伊伊嘛是有一個 bus stand 的嘛，頂到。你知一個 bus stand 那邊的嘛？欸，彼個 bus stand 有有一台會會這個煎，忘記彼個彼個煎煎豬粿佮賣煎彼個金蕉咯，欸金蕉規條的知無？一個規個刀，你攏知規個刀哦。啊，規個刀圓圓的、烏烏的，我知我知。你嘛買兩粒規個刀，佮一條咧 pisang goreng 嘛是會做咯，拄拄好。欸，你若做，你做規個刀兩粒，佮一條金蕉，佇條五位。對。對咯對咯。這若就建議食，彼個兩，彼個、彼個、彼個兩粒佮一條的來買。無啊，我頂日轉去時無啊，頂日我轉去時我買煎豬粿啊。煎豬粿啊，有係蚵仔彼個番薯啊，蚵仔番薯捏捏條當豬粿咯。捏了啲條的哈，中中是甜粿。哇，買較好食啊！攏若是揀食，係啊，你欲搖緊搖緊去彼個彼個 web 彼個啊，這個彼一檔會食，哎喲，買四百好了啊！我對我這第一好食就是彼一檔啊，伊真正 garing 只個較。特別食人做，特別我看咧金毛講係金毛到底人的彼個 live 會節會講啦，講講人啊食彼個 mango 啦，酸仔煮酸仔煮奶，那個個啊，這個咧，彼個彼個叫咩啊？啊，mangosteen 叫咩啊？芒結芒結芒結，酸仔煮酸仔煮酸仔煮啦。無芒結，唔是奶。 mangosteen 酸仔酸仔煮毋是咩？mangosteen 是芒結。 mangosteen 是芒結，嗯。較差不多。欸，伊人講啊，我共你講，我我會記得古早讀冊是講，欸，榴蓮是萬國之王嘛，係啊。欸，彼個芒結咧就是萬國之後。對。你哪樣講咧？因為榴蓮就是第一熱的物件，食了榴蓮咧，就食愛食芒結，對無？就 balance，OK 啦，我就等陣我特別特別解釋啫，一陣較頭毛齊諗有聽，係咧。等陣等陣，咱等陣啊，等陣，咱講摻摻起來食嘛，袂使袂使摻起來食嘛是？欸，老細哦，袂知無？人講會死無？無啦，我頂到細漢時，我頭擺食榴蓮，但係時就食芒結誒。是咩？啊，我都無試過。講袂使摻摻起來食咧。有哦，我這特別袂使摻這啥物，食西瓜袂使啉牛奶。食咧榴蓮啊！食西瓜袂使袂使啉牛奶，欸袂使啉牛奶。我聽人講食西瓜袂使啉牛啉牛奶，無咧流屎。有影有影。我食咧半暝反症啊，食西瓜變半暝變反症起來啊。反症是啥物意思？變流屎症哦。啊，對咯。嗱，我共你講榴蓮殼咧，佢會使夾來，我人吼𨑨迌較無物件𨑨迌啦，actually 吼，食了咧榴蓮吼，榴蓮殼嘛一破一捧沙一捧沙一捧沙，可能吼，咧伊沁落去按一空係啊，了會使夾去茶水來啉喎，做做做做成個成個熬熬。特別人講吼，按呢啉咩較冷喎，無影食啦我看。我聽我咱出來聽的是講啉了喙袂臭。係啦，這件我話你講講咧，你講唔得係，你點 website 講啊？你講只食咧是你自己你個水倒到啲係飲水，係飲，叫叫叫叫啉，你別條鹹咩？你喙嚇，別話你嚼榴蓮翅鹹掉。無嘛，你內面啉嘛，你叫我靠啉水數咧。哦，對對對，你內面無水。哇！突然間，吹準老坑，吹準，對，吹準火老坑流回去啊！變家等隻紅紅一滴一滴會流出來了。不，裡面時可能裡面時吹這個吹裡面是佢抓出來就啲啲，你看坑佢抓出來。哎呀，然後啊，你頭先講，你講，你講咩？萬果之王，榴蓮是萬果之王，就是講顛倒十千，真正這個果子裏面的王啦。然後咧，萬果之後就是真正的這個果子裏面的誒王寶尿尿，我媽，王寶尿尿，我媽王寶尿尿，王寶尿尿，啊，王王王寶啦，王寶尿尿，嗯。死嗰邊咧，我見過未好過，無人聽，別緊。了，西瓜，嚇西瓜鈴啊，西瓜鈴。樣聽無著啊？樣未聽到咩？西瓜啊！西瓜人講是對身軀是哦。愛咧無籽的，有籽的無好食。我嘛想，我是個食無籽的。我屬較食紅的，無屬較食黃的。啊，嚇對。無籽嘛是好食，黃的黃用食甜的，無籽就會使啊。我插伊啊，青色嗰本就是烏色嗰本食就是甜。有影有淡會淡薄椒醬對哦，我按呢哈。啥物椒醬？食了有淡薄喙淡薄椒醬呢。啥物是椒醬？我不要聽。淡薄啊，一支。哦，夾帶夾帶。夾帶夾帶哈。夾帶啦，我講夾帶，檳榔人講夾帶。我人講夾帶吼。醬係我講啥物事是醬啊？成日都講。福建話古井的。啊！一家一家較無像。嘛，上加曉曉了。啊！我講醬是曉咋？你你看查某啊？你醬啊？你你看大包醬。啊，那夾帶，大包未夾帶啦。大包冇夾帶。大包夾帶啦。查某夾帶，大包是啥物啊？雞哥。這個這個有，這個有的是看笑。冇聽到咧，是咪講夾刀夾刀啊？啊，咱講夾帶啦，咱等食一食曉的，是講你隻有的是講。家陣部隊講歹勢啦。你看老君啊？曉啦，咪夾刀呀！你看，你看，你看到對食啦，喙食喙夾帶啦，卜卜食卜卜夾帶。你死啊！這個 program 咧，婆婆，今日你嘛夾帶對啊？婆婆食勁椒嘛？婆婆食勁椒。佢講到goreng pisang 啊！goreng pisang。我白啦你，哎呀，我 website 對啦，我 website 好啊。就 goreng 落去。website 好啦，website 好啦。 goreng 落去啊，佢較夾帶嘅。係啦。佢個口佢一按咯，garing garing，定定那查落去。呢隻 episode 我出來放 explicit 咧。我特特 episode 我放 explicit。是咩？係啦，我特特 explicit，特特 episode 咪 explicit。是嗎？你學嘅是 explicit，嗯哼。特別比較緊嘛。嚟攏嚟攏幾歲啦？嚟攏會歹勢無？別歹勢啦，一時好笑呢。欸欸，各位聽眾啊，website 好啊，你使叫人去 website 去訂 live show。了啊，頭晚下掉，了了，咱個頭晚忘記講啊個啊，搖頭搖頭搖頭鈴哦。搖頭是鈴咩？鈴啊，啊，star fruit。西瓜是啥物？西瓜是鈴還是西瓜是鈴。西瓜是鈴咩？人講對身軀無？你抓伊就對你抓。嚇？啥物物件？你講乜個頭？你是西瓜，西瓜我伊人講是袂袂是冷本袂是熱，你是講你身軀熱，伊就對你熱；你身軀涼，哦，你毋是對你涼啦，你涼涼涼。毋是你你熱的時，食的時就做冷，你冷的時食的時就熱，知無？伊毋是對你身軀，是講你說你食熱，你食西瓜咧，毋知啊，袂講，你是講你你冷熱的時你食咧，伊閣較熱啊？冷冷時食閣較冷。冷冷冷的時間，你冷的時間食伊就，啊，你身軀冷的時間食，伊就對你冷，因為比比沖到閣較冷。哦，啊，我冇聽過，我冇聽過，一個你很屌聽講，我冇聽過，這個故事。嗱，這來攏講的故事，我冇聽過哦，嚇，白辣煎。咧，嗰隻果子咧，食了會會冷的。果子係點食一冷的？果子咧，食了會冷的是叫做羅漢果。啊，羅漢果。羅漢果，羅漢果上有呢款的，你買一粒呢，像薄一股特別定定的嗬。你買一盒十幾塊遐，伊較伊哈一粒啊，甜殼殼的，按呢你浸落去水咧，伊就變搖了，搖了，你你白白白白啊內面遐，伊的籽啊，佮伊的伊的伊的肉啊，了是大的啦，了你下落去水啊，你滾滾滾滾滾，佮下緊緊落去，哇！緊緊毋是熱咩？緊緊大啊嘛。我知緊緊熱嘛。緊緊你知啥物哦？來攏。啊，會知會知會知。龍眼就。啊，龍眼，龍眼那大咧，特別佢來滾咧，較就是大咧。樣是拍上咧先正是，特別嗬，羅漢果，羅漢果有陣時咱行路邊賣水嘛是有賣羅漢果。是咯是咯是咯，見客都真濟是。我頂到的時，我特地我去咧，我會教堂這是位啊，教堂位啊。你你頂到去咧 Seven Sorrows，哈，這不這哦，啊金湖北嘛是去 Seven Sorrows 哦，頂到是 Seven Sorrows 是頭前嘅，哇你 Wisma，毋是你咩 Wisma 咪骨頭嘅，你 Bank Simpanan 小嘟嘅啊，頭前嘅 Bank Simpanan 小嘟嘅頭前嘅。伊頭前嘅有一單，伊嘛是有老店老店有有一過去淡薄，袂是有做時正店啊，咪骨頭嘛。然後伊伊頭前有一單，我逐擺去邊啉的嘛，羅漢果邊。羅漢果伊個往時個有彼個啊，伊毋知啥個菜園水的啥物，伊只水的是伊下咧咧成吉達布魯內，攏知影吉達布魯內。佢就裝裝個水頂面係鋪咗吉達布魯內的，你知？攏毋知吉達布魯內啊？哦，我會記。我袂知咯。佢知啥物？伊是金寶環，你知？金寶環，金寶環是阿媽話叫 basil，金寶環的的的籽來。毋是伊姊，毋是伊 sister，你知哦？伊彼是 B 字，你知？伊 B 字，伊成花咧是伊 B 字，你叫來浸水的是伊伊胖胖成個，靠一變成個白白，胖胖的是變做成個啊，吉達布魯類的咯，叫吉達布魯類。類啊，嚇，係你，I think 乜是食冷嘅咧？ Before 我袂記。彼個古早我細細漢看著食爾。 Before 我袂記啊，愛 kundur。嚇？好無豆腐花，豆腐花佮你豆水嘛是食冷的遐。對對對對對，豆腐水本是啉冷的。你講咩？你講咩？kundur 咩 kundur？哎哎，kundur 啦。嚇？袂知咩？ Air kundur 我毋知，我毋知，我毋知啥物。哎，甜咯，這伊是敢若敢若，哎哎 kundur。哎啦，水啦，哎。還那還那字，哎，kundur。講出來係咩物件來的？意思你 describe 看，你你用用講話講話是啥物物件？解釋。 Oh my god！我共你講啊，我袂知，kundur 水啊。 kundur 啊，kundur 水啊。落雨你知無？嚇？落雨。嚇了，落雨了怎？落雨了，我成聽到淡薄 breaking breaking 的當時。哦，你你 internet 罷了，我把你 upgrade 我 internet 當今去。伊伊伊擺落水，我擺大條啊，當今直接要幫。我擺真正大條啊，當今 upload download 滿大條背背咧，can can 就幫。叮叮。我我我 Good Friday 啦，我 company 開 party 嘛係啊。 Good Friday 你 company 開 party？啊，開開 party 咧，伊講啊，we all want to eat egg roll。我講好啊，食 egg roll 我食 egg roll 予人食，咧結果無點正做 egg roll 予伊人，我嘛去我朋友的餐廳訂50條 egg roll。我的朋友一條 egg roll 1塊銀啊，哇！我就出50塊寄去予𪜶食。食了𪜶個彼個朋友閣好笑，伊講這 egg roll 無夠大條，伊伊伊舉兩個手比起來圓圓的款的就。你個紅毛 egg roll 啊？啊，伊講伊個查埔呢，伊講哎啊，上個呢大條，伊舉兩個手，較圓圓比來，伊講 as big as this size。笑死人！你爸爸會包時，你共講，共你手來撩下。哦，no more，too expensive this egg roll，太貴啊，一條一箍，我講50箍。誒，就是講 condom water，就是講啊，沙番 condom water，沙番 condom water，哎呀 condom，係咪看要 condom？但係哎，condom 是 condom 誒，condom 哎，condom 確實羅漢果吧？哦，按怎你會 describe 看者？誒，還那還那羅漢果是叫咩？羅漢果咯。果嘛，彼個圓圓，我講咧黑黑的咯。知啦，白露露，啊你攏講番仔話，羅漢果叫咩？伊看我番仔話是毋是叫啊你啊要 condom condom？ condom water，condom water，我講笑話你聽 condom water，啊 condom 叫做 condom water，condom 茶 water，OK，或者咧。我聽到一個查埔講啦，伊人買 condom 啦，收起來啦，because 人做愛是愛用了嘛，對無？對。了伊收無好勢了，伊个囡仔毋知五六歲還是幾歲，去潮流了嘛，開來看咯。開來看了，欸，就是長長成龍的，你看伊閣會閣會扭起扭落的，結果入去地水喎。了。入去水水頭水頭水頭的誒。嚇水轉頭。我都擺一邊。啊，水狀頭嗰邊，滴滴滴滴滴滴，伊閣袂破的喎。滴滴滴滴咧，伊閣會扭個長長，比較有我得有有有有彼個動聲嘛，遐嘛共 push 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 較長長落去。後尾聽攏講咧，哎喲 my god，伊講莫使舉這个來𨑨迌的，袂使舉這个來𨑨迌的，這毋是𨑨迌物件來。 balloon 呢？啥 balloon 呢？啊，啥 balloon 攏喊去咯，泡泡汗水底了，共伊扭較長長去。condom water，這就是 condom water。我記得我讀冊時間，我舉 condom 放水都興見我的 principal。搞嘢！到底睇啲得落去？你講做這個物件？principal 的門樓頂。一後頂哦，一隻開門係夾落來啊！是咯是咯。哇！欸，按怎夾落來掉伊頭破咩？撈落伊頭。袂破啊！哦，是那貓的，所以放放回塊。哦，是放個咧一條上個彼个啊，可能把一條上個 LC 咧。是咯是咯是咯。嗯，創治創治 principal，欸，這你講咧 principal 是查埔還是查埔？查埔。啊？查埔。哦，那是查埔冇事咯，就講到。哦，無帶無帶，個掉你頭佢 bounce，你 boing 個跳起。嗯，無帶。係死啊！你來攏。無帶。伊個鞋我，介紹啊。伊個鞋我敢若 60s 鞋，你看。哦，八度鞋啊，八度鞋。嗯，敢若敢若有有包緊個鞋樓頂安呢喎。咩包？呢？伊個鞋啊，敢若 60s 呢鞋啊。你是像八度鞋呢？講講 platform 啊？嗯，講講 platform 咧，你在伊個你個拖的位彼邊，我敢若 elevate 起來圓啊，你看呢？哦哦哦，頭前會跑起來，哦哦哦哦，你敢若包啊？你我敢若包，哦，是個包咧，是了，對對對，是咯是咯，哎呦死！欸，騎啊，你啷騎起像像個彼个 acrobat 咁咯，彼个彼个what is that 樣啊啊小丑咁啊，對無？ clown 啊！啊，敢若敢若麥當勞，麥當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 頓。Ronald 咧，欸，你看我。麥當頓，欸，你咪講麥當頓啦，講韓國講咱食蛇，炒粿條蛇啦哦。炒粿條蛇，麥當頓嘛蛇。哦，炒絲餡，欸，餡落去炒。餡啊！你知做咩事？我較會知蛇的啊。嚇，你較知蛇物件？你講下幾項？你知做咩你講一項蛇，你講一項蛇，我講一項零。啊，這不是這不是你搞食，你搞食蛇物件是啊？我是較食蛇的物件。欸，個蛇物件較好食的吼。是咯是咯，我成個個煎的物件。袂使，嗯，袂使食熱，但是就講彼個熱，這個熱。我人唐人咧，我共人講較喜歡食熱燒的物件，毋是講食了有火氣，我人喜歡食甲啊，彼個熱叫做 temperature hot，OK？燒的物件。燒物件，無無無，我毋是無插無燒無是有燒。影無影的。哈，主要是有影各位聽眾咧，若是你欲講話，介紹阮聽看，主要是有影無影呢？你去我網頁，變咧福建 .com，若是我變咧福建 .com 網頁無歹啦。叮當我是因為我來到遮，我問問伊人問 doctor 了了就講無影的。無，I think 無影的。無影是。 Tapi 有當時我個彼啊彼啲啊，啷講？彼啲有咩？彼啲是是咧，咱咱像平時人馬來西亞人講咯，彼啲咯，this one cannot eat one 彼啲，you know 啊，this cannot shit 啊。對對無對無？哈，你講下對對對，你這就是啊。講著食冷的物件。嗯。冷的，我講 temperature 冷的物件啦。啊，first time 來美國的時，你講啊，我人比較少啊，坐搭飛機為 Continental serve 我人個 sandwich 啊，嚇。好冷嘅。包了就抓冷冷的 cold food 嚇，冷冷的 sandwich。啊，落地，哎，是對呀，冷冷對呀。坐飛機坐走去。啊，對。係咪？哎呀，死我咪識個就歹啊！誒，Hello， Hello，個我我我，嗯，無事無事，OK。等我接到啲你白嚕嚕嚇。嗯，OK，接到啲白嚕嚕。了，你你咪講 temperature heat 啦，一等等可以講啦，成係好似白嚕嚕講咧嘢咧，你冷冷的 sandwich 啊，了冷冷的 sandwich 了。 Sorry，你看佇佇斷去。啊，冷冷的 sandwich 了。啊，冷冷 sandwich，食了，誒。我訂落去手冷冷的，我的囝冷冷的講，哎喲，我攏佮390，毋捌食冷冷的物件，莫食佇下了。那個彼個 waitress 就我咧看著我無食，閣收收去，就算無食。了，我講，我彼時下面閣袂曉嘛，講我食物件嘛有食冷吱吱，我愛食燒。對。啊，了過了，等下加大幾年咯，其實無閒大無閒，說冷的物件才有食啊，無少少食了啊。你你來你來美國啦？你幾歲時來美國？我來時差不多32咯。我大佇我我我大佇彼個彼個彼個啊，馬來西亞十KL 蹛成10年，馬來過3年，閣蹛蹛蹛。你你幾你你幾時你是嫁阿毛翁啊？你甲幾個來美國的？無無無無，我我蹛佇馬來西亞。我teaching 咪教嘛，像你 mother 嘛，教teaching 哈喏，做我做了10年了，無愛做嘛，無愛做了，after that 我來美國，我閣 divorce 嘛，彼時 go through divorce 了，然後帶我囝過來啦，我帶過來。我 brother 來先，我 brother 86 來，我 93 個來，彼時我囝細漢，我 mother 莫予我帶來嘛。哦，你當你囝嘛是阿毛囝爾咯？無啦，我無佮阿毛生，我我 KL 生。無，毋是，我講伊毋是講伊款啊，我講伊伊哦，伊款像像像，就是 baru 伊食物件，伊蹛佇 middle school、high school，佮了蹛佇這邊 elementary school 蹛前啊，所以變做頭一擺是講媽媽往390，毋敢毋毋敢食冷的，baru 啊，我去甲彼個 cafeteria school 為咗了食冷的物件，下面食食阿毛食，你 expect 樣的 school serve 你當然食，咩就無的嘛。少少，你看雲吞麵啊嚇，叫做 lunch。特別薄餅啊，你看啥物件嘛，冷的。薄餅，薄餅就冷。薄餅都有熱的。啦，熱的。樣樣 Mexican food 啦，嘛是啊 tortilla 啥薄餅，可能彼個tortilla 啥，你捌食無 John？捌捌捌。 Mexican 彼個fajitas 啊，fajitas，嗯，and then tacos, tortillas。 Mexican 真對啊！ Mexican food 敢若了了就熱的咧吼。啊，啲 Mexican food 可能滿熱啊吼。你迄邊你熱按怎按怎會當咧？我毋知個關事啊。你你講你講你夠食，你你欲食冷，你厝你特你見食熱物件，你厝就是你厝內人啊，媽啊媽阿公啊，啊就是教你講，袂使袂使食這熱彼個熱，食啥物咧？你欲叫你食啥物？麥當勞嘛熱咯，我知麥當勞嘛熱咯。我知啦，特別人叫你食啥物呢？到厝時，嘛你食熱物，嘛你食熱物件，叫你食啥物冷，無予你食物包到啲冷。冷。 N O 的 N O。N O 是啥物？ Hello，張，我的 computer 有影彼個 internet 無夠大條了。係呢。落水落水，internet 落水。咁咪個數就係大條對。無無，馬來西亞馬來西亞定落雨落水。你係咪 software 來 download 去？咩 software？我叫你 subscribe 我就學鐳啊，一個月幾10塊。哦，你看下。嗯，一個月幾十塊個大條去。欸，我講聽啦。啊，人當然較咩講啊，你我欲放屎。係啊，你欲放大大條的咧。我欲去放大大條的啊！嗯，我欲去放。OK 啊，各位聽眾哈，啊，感謝咱兩人這嘉賓，我不多聽，四百聽，但係心就放。我後做一笑笑，肯定未放。我做一笑，肯定未放呀！各位聽眾感謝咱各位收聽，下禮拜再見啦，確定。馬上出來，做你做做咧馬上出來。咪講啊，我不多聽了。OK 啊，拜拜啊，各位聽眾感謝哈，感謝這個啊，這個啊，感謝你咯，感謝這個啊白露露，佢來教我人講這唔三線，就做就拎物件。OK，感謝我代表幫晒啊。OK，拜拜。